ca ve teˇ g'aˇ le kaꞈ, G'uiˬsha htaꞈ awˬ bon jaˇ ve yoˬ. Ngaˬ hui teˇ shiˉ le le, peuˬ aˉ kaꞈ teˇ shiˉ le le awˬ hk'aw G'uiˬsha awˬ bon yuˬ laˇ leh, chi teˇ shiˉ la awˬ hk'aw kaꞈ, teˇ caˇ kaꞈ teˇ caˇ, kanˉ teˇ ceuˬ teˇ kaˬ leh a shaꞈ teꞈ chehˇ ve awˬ hk'aw lo kaꞈ G'uiˬsha haꞈ shaˉ laˇ ve awˬ bon htaꞈ g'a k'awꞈ haꞈ yuˬ leh, shaˉ g'awˬ leh a shaꞈ g'a teꞈ chehˇ ve awˬ bon htaꞈ k'awꞈ yuˬ leh teˇ geh, ngaˬ hui G'uiˬsha htaꞈ bon lawˬ chiˇ mvuh peuˬ ve htaꞈ ngaˬ g'a k'awꞈ te pa taw, G'uiˬsha htaꞈ maˇ maˇ chiˇ uiˍ chiˇ mvuh ve yoˬ. ขอบคุณพระเจ้า ตลอดอาทิตย์ที่ผ่านมา และทุกวันที่พระเจ้าทรงนำ และพระเจ้าทรงประทานลมหายใจ พระเจ้าทรงประทานชีวิต ให้เรามีโอกาสที่มาร่วมนมัสการกับพระเจ้าในวันที่เวลานี้อีกครั้งหนึ่ง Ngaˬ viˉ teˇ hpaˍ, ngaˬ hui g'aw taˍ ve a sheh teˇ tawn hk'aw ngaˬ hui hteˇ ve liꞈ teˇ tawn g'aw piˇ gaˇ sheˍ ve yoˬ. เมื่อกี้เราได้อ่านภาษาไทย และได้อ่านหนังสือพระธรรมของ 2 เปโตรบทที่ 3 ข้อที่ 18 และผมได้อ่านไปแล้ว ข้าพเจ้าจะอ่านภาษาไทยอีกครั้งหนึ่ง 2 เปโตรบทที่ 3 ข้อที่ 18 แต่ขอพวกท่านจงเจริญขึ้นในพระคุณและในความรู้ของพระเยซูคริสต์ องค์พระผู้เป็นเจ้าและพระผู้ช่วยให้รอดของเรา ขอพระเกียรติจงมีแด่องค์พระองค์ทั้งในปัจจุบันนี้และตลอดไปเป็นนิจ อาเมน A sheh ngaˬ hui k'oˆ taˍ ve awˬ lawn chi ve lehˬ, suh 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 kaꞈ maˇ dawˇ nyi gaˇ ve k'o, hk'a dehꞈ shiˍ tcuh gaˇ ve teˇ ceuˬ k'o, bon hk'aw uiˍ la ve, bon hk'aw uiˍ la piˇ tehꞈ hk'e te ngaˬ hui uˉ tcuh k'ai leh awˬ g'aˇ piˇ daꞈ gaˇ ve teˇ ceuˬ hpehꞈ ve yoˬ. เมื่อกี้เราได้อ่านมาแล้ว เราจะไม่ต้องใช้เวลาเยอะในการที่จะใคร่ครวญของพระวจนะครับ ในเวลาสั้นๆ ที่เราจะแบ่งปันด้วย เราจะมีหัวข้อ จงเติบโตในพระคุณ จงเติบโตในพระคุณ เราจะใช้หัวข้อตรงนี้ในการที่จะแบ่งปันด้วยกันนะครับ จงเติบโตในพระคุณของพระเจ้า ให้เราเติบโตฝ่ายจิตวิญญาณ Ngaˬ hui bon hk'aw uiˍ la piˇ k'oˆ chi ve, bon hk'aw shiˉ hk'aw uiˍ la la awˬ g'aˇ cawˬ la htaꞈ k'oˆ ve yoˬ. Ngaˬ hui Jawˇmawˇ Yeˍsuˆ Hkriꞈ, Jawˇmawˇ leh hpehꞈ hk'awꞈ paˍ Yeˍsuˆ Hkriꞈ ve awˬ bon hk'aw lo yawˇ htaꞈ shiˍ ve teˇ ceuˬ awˬ hk'aw lo nawˬ hui uiˍ la piˇ-oˆ. Chi beuꞈ kaꞈ te leh co co taiˍ taiˍ yawˇ htaꞈ chiˇ uiˍ chiˇ mvuh piˇ-oˆ. A menˬ k'oˆ taˍ ve. ทีนี้เราบอกว่าเราจงจำเริญในพระคุณของความรักของพระเจ้า จงรู้จักพระเยซูและพระคุณของพระเจ้าด้วยพระเยซูทรงเป็นผู้ช่วยของเรา จงเติบโตสิ่งเหล่านี้ในชีวิตของเราแต่ละวันที่เราดำเนินชีวิตอยู่ ที่เราใช้ชีวิตอยู่ Chi ve Yeˍsuˆ Hkriꞈ awˬ hk'aw lo uiˍ la shiˍ la maˇ leh, co hpawˇ ha hpawˇ uiˍ la maˇ la piˇ-oˆ. Ngaˬ hui teˇ nyi le a shaꞈ teꞈ k'ai ve teˇ nyi le, ngaˬ hui toˇ chehˇ ve, a shaꞈ yehˇ chehˇ ve awˬ hk'aw tehꞈ tcuh laˇ taˍ ve teˇ ceuˬ htaꞈ ngaˬ hui mawˬ ve yoˬ. Teˇ maˬ G'uiˬsha ve bon htaꞈ shiˍ leh bon hk'aw uiˍ la ve, หนึ่ง จงรู้จักพระคุณและเติบโตมาในพระคุณ นะครับ จงรู้พระคุณและเติบโตขึ้นมาในพระเจ้า เราจะเติบโตอย่างไร เราจะรู้จักอย่างไร เราเติบโตอย่างไร เราจะรู้จักอย่างไร เราเติบโตก็ต่อเมื่อเราอยากจะทำสิ่งดีๆ เราอยากจะใช้ชีวิตที่บริสุทธิ์ อยากจะใช้ในพระเจ้า อยากจะถวายเกียรติแด่พระเจ้า ชีวิตเก่าๆ เนี่ยจะไม่อยากทำอีกแล้ว ชีวิตเก่าๆ เนี่ยจะไม่อยากอยู่ที่นั่นอีกแล้ว ปีที่แล้วข้าพเจ้าชอบเมาเหลือเกิน อาทิตย์ที่แล้วข้าพเจ้าเนี่ยเมาเละทุกเป๊ะ แล้วก็เมาอยู่นะ แล้วก็ชีวิตไม่เป็นสุขในชีวิต ทั้งครอบครัวก็มีปัญหา ชีวิตข้าเนี่ยไม่เป็นประโยชน์ต่อสังคม ไม่เป็นประโยชน์ต่อครอบครัว ไม่เป็นประโยชน์ต่อพี่น้อง ไม่เป็นประโยชน์ต่อหมู่บ้าน ไม่เป็นประโยชน์ต่อในพระเจ้าอย่างยิ่ง สิ่งเหล่านี้เราจะทิ้งไปหมดเลย ถ้าหากเราเติบโตมาในพระเจ้า ถ้าหากเรารู้พระคุณของพระเจ้า Ngaˬ hui G'uiˬsha bon htaꞈ shiˍ leh bon hk'aw uiˍ la Yaˇ hpu ve chaw chi teˇ hpaˍ hk'aˬ hk'e hpehꞈ ve le. Hk'aˬ hk'e shiˍ tuˬ le. Hk'aˬ hk'e te cawˇ ve le. Hk'aˬ hk'e ngaˬ hui nyi leh ngaˬ hui g'a tuˬ ve le. Bon hkawˇ shiˍ leh bon hkawˇ uiˍ la ve chaw k'oˆ ve teˇ hpaˍ lehˬ, taˇ heˆ teˇ htaˇ kaꞈ hk'aˬ lehˬ ve yoˬ. Peuˬ taˇ a yuˬ hk'awꞈ taˍ ve ngaˬ tcuh dawˬ paˉ leh haiˬ ve kanˉ te a yuˬ hk'awꞈ paˉ htaꞈ ngaˬ maˇ daꞈ ve kanˉ te a leh, yehˬ k'a kaꞈ awˬ bon maˇ piˇ g'a leh, miˇ yaˇ kaꞈ awˬ bon piˇ maˇ g'a leh, hk'aˆ hk'aw kaꞈ awˬ bon piˇ g'a, ceˇ caˬ kaꞈ awˬ bon piˇ maˇ g'a leh, bon hkawˇ uiˍ la ve maˇ g'a leh, hk'aˬ lehˬ a shaꞈ teꞈ ve awˬ hk'aw teˇ nyi le G'uiˬsha awˬ bon kaꞈ maˇ uiˍ la ve chi teˇ hpaˍ htaꞈ hk'a peu-eˬ chi hpaˍ hk'a peu-eˬ, chi ve teˇ hpaˍ lehˬ G'uiˬsha hk'aw uiˍ taˆ la ve htaꞈ taˇ heˆ pa ve ceuˬ leh yoˬ. Aˬ htoꞈ ma pa taw leh baˬ taˉ ve chi teˇ hpaˍ g'uˇ suhˍ hkawˇ awˬ hk'e k'awꞈ te ve le. Yaˇ g'uˇ suhˍ hkawˇ k'o, to daꞈ te gaˇ daꞈ te gaˇ ve, liꞈ hpu g'aw gaˇ ve, bon lawˬ gaˇ ve, daꞈ ve teˇ ceuˬ maˇ g'a te k'o chehˇ maˇ g'a ve, laꞈ taˉ k'o ngaˬ hui tzuhˬ maˇ g'a dawˬ hpfuhˇ k'o chehˇ maˇ g'a leh, laꞈ taˉ k'o shu htaꞈ maˇ g'a g'aꞈ dawˇ leh, shu htaꞈ maˇ g'a hk'aiˉ g'a leh, shu htaꞈ maˇ g'a te baˬ k'o ngaˬ hui chehˇ maˇ g'a leh te le. Oˇ ve htaꞈ baˬ leh k'oˆ leh chi awˬ paˉ k'o lo g'a leh, daꞈ ve htaꞈ maˇ g'a te k'o teˇ shehˆ kaꞈ chehˇ maˇ g'a ve, G'uiˬsha kaꞈ maˇ chiˇ maˇ k'o chehˇ maˇ g'a ve, hpu shi G'uiˬsha kanˉ awˬ hk'aw maˇ taˇ k'o chehˇ maˇ g'a ve, bon lawˬ ve kaꞈ maˇ te k'o chehˇ maˇ g'a ve, G'uiˬsha kanˉ awˬ hk'aw te ve, awˬ miˇ awˬ miˇ awˬ yaˇ kaꞈ maˇ haꞈ k'o chehˇ maˇ g'a ve, haˉ chawˇ lawˬ paˆ kaꞈ maˇ haꞈ k'o chehˇ maˇ g'a ve chi teˇ hpaˍ htaꞈ g'aˇ hteꞈ g'aˇ hteꞈ te tawˆ la ve taˇ heˆ leh te tawˆ la ve htaꞈ hk'a biˇ mawˬ ve yoˬ. Chi ve lehˬ, co hpawˇ ha hpawˇ shiˍ leh uiˍ la ve yaˇ paˍ yaˇ miˇ hpehꞈ ve tehꞈ k'oˆ leh ngaˬ g'a chi hk'e maˍ laˇ ve teˇ ceuˬ hpehꞈ ve yoˬ. A viˉ teˇ hpaˍ, yaꞈ nyi ngaˬ hui Yeˍsuˆ Hkriꞈ awˬ hk'aw lo laˇ laˇ. Yaꞈ nyi ngaˬ hui Yeˍsuˆ Hkriꞈ awˬ hk'aw lo laˬ chehˇ laˇ. Yaꞈ nyi ngaˬ hui lehˬ, peuˬ a taˇ kaꞈ teˇ chi hk'awꞈ hpaˇ taˇ kaꞈ oˇ htaˇ kaꞈ chi hk'e te teˇ hpehꞈ chehˇ sheˍ ve chaw chi le laˇ. Ngaˬ hui dawˇ nyi tuˬ ve yoˬ. พี่น้องที่รักครับ เรายังเหมือนเดิม เราเปลี่ยนแปลงโดยพระวจนะธรรมและฟื้นขึ้นมาจาก เราเติบโตมาด้านฝ่ายจิตวิญญาณของพระองค์มากน้อยแค่ไหน เช่น แค่ไหนแล้ว เราตระหนักถึงชีวิตของเราหรือยัง เราระลึกถึงในการสิ่งนี้แล้วหรือยัง เราถูกเปลี่ยนแปลงแล้วหรือยัง แน่นอนปีที่แล้วเรายังไม่เคยเปลี่ยน 5 ปีที่แล้วเราไม่เคยเปลี่ยน แต่ตั้งแต่ปีนี้ที่ผ่านมาเราเปลี่ยนอะไรบ้างแล้ว Peuˬ yoˬ, ngaˬ hui peuˬ laˬ taˍ ve 4 hk'awꞈ ve, 4 hk'awꞈ htaˇ ve, 5 hk'awꞈ htaˇ ve ngaˬ hui ma paˍ, ngaˬ hui a shaꞈ chi paˍ-oˬ laˇ. Shiˍ tuˬ ve yoˬ. Teˇ g'aˇ ve G'uiˬsha hk'aw hk'e ma peuˬ laˬ taˍ k'o, ngaˬ yaˇ fiˍ dawˬ chehˇ ve maˇ k'o, peuˬ laˬ taˍ ve ngaˬ yaˇ yuˇ shiˍ dawˬ chehˇ ve maˇ k'o, peuˬ laˬ taˍ ngaˬ yaˇ fiˍ hkawˇ chehˇ ve maˇ k'o, chi teˇ hpaˍ htaꞈ kaꞈ baˬ taˉ ve G'uiˬsha awˬ hk'aw uiˍ la ve k'oˆ ve chi lehˬ, hpu g'a ve ceh tiˉ maˇ nyi. G'uiˬsha awˬ hk'aw uiˍ la ve k'oˆ ve chi lehˬ, g'a caˇ k'o nyi ma sha leh ceh tiˉ maˇ dawˇ leh, ngaˬ hui awˬ to yehˬ k'a teˇ yehˬ k'a mawˇ ngaˬ hui ve awˬ to awˬ hk'aw chi daꞈ piˇ kehˬ ve awˬ ha hpu G'uiˬsha chehˇ ve k'oˆ ve chi htaꞈ dawˇ nawˇ dawˇ tcuhˉ dawˇ nyi leh chehˇ ve teˇ ceuˬ hpehꞈ ve. ถ้าเราเป็นผู้เติบโตฝ่ายจิตวิญญาณแล้ว แล้วก็เราต้องตระหนักถึงชีวิตและระมัดระวังในการใช้ชีวิต 5 ปีที่แล้วเรายังไม่เปลี่ยน 5 ปีที่แล้วเรายังกินยาบ้ายาสูบฝิ่น แล้วก็ยังขายอยู่สิ่งเหล่านี้ แต่ถ้าเราเปลี่ยนไปแล้ว เราเติบโตแล้ว เรากลับใจเสียแล้ว เราสิ่งเหล่านี้ไม่ทำอีกเลย ละทิ้งหมดเลย ไม่ยอมอยู่กับภายใต้ของการเป็นทาส เราไม่มีความชื่นชมยินดีกับสิ่งที่หารายได้มาด้วยเงินสุจริต ไม่มีความชื่นชมยินดีกับในการหาเงินได้กับการค้าขายที่ไม่ถูกกฎหมาย ไม่ถูกกฎหมาย เพราะฉะนั้นเราเติบโตแล้วหรือยัง เรารู้พระคุณของพระเจ้า เติบโตในพระเจ้าแล้วหรือยัง และเราระลึกถึง คิดถึงตัวเองและสังคม พี่น้องที่รักครับ วันนี้เราได้เปลี่ยนแปลงแล้ว ถ้าใครที่รู้น้ำพระคุณของพระเจ้า และรู้ว่าเราอยู่ฝ่ายไหน รู้ว่าเราเติบโตมาแล้วหรือ เราช่างน้ำหนักตรงนี้ได้ เราสิ่งเก่าๆ และสิ่งที่ไม่ดีนี้เราไม่อยากทำอีกแล้ว อันนี้คือข้อแรก Ngaˬ hui lehˬ, taˇ ve awˬ ceuˬ teˇ hpaˍ htaꞈ haiˬ ve kanˉ, awˬ yiˍ caˇ k'oˆ ve, maˇ heˆ ve hk'aw ca ve kaꞈ ve awˬ hk'aw shu yaˇ ceuˬ htaꞈ maˇ ha lehˬ ve yoˬ. Chi beuꞈ htaˇ awˬ ceuˬ chi ve teˇ hpaˍ htaꞈ ngaˬ hui mawˬ leh shiˍ laˇ ve yaˇ, G'uiˬsha ve bon htaꞈ shiˍ leh G'uiˬsha hk'aw k'oˍ la ve htaꞈ ngaˬ hui awˬ pon ngaˬ hui htaꞈ maˍ laˇ ve yoˬ. Leh ngaˬ hui chi ve hk'aw nawˇ la htaꞈ laˇ taˍ ve hpehꞈ ve yoˬ tehꞈ shiˍ laˇ ve teˇ ceuˬ hpehꞈ ve yoˬ. Teˇ maˬ teˇ maˬ Yeˍsuˆ Hkriꞈ htaꞈ awˬ tehˬ awˬ na hteˇ leh hpeꞈ htaꞈ awˬ tehˬ awˬ na hteˇ leh shiˍ taˍ ve. ข้อที่สอง รู้จักพระเยซูโดยตรง รู้จักพระเยซูโดยตรง ทำไมต้องรู้จักพระเยซูโดยตรง ระหว่างเรากับพระเยซู ระหว่างมนุษย์กับพระเยซู พระเยซูทรงเปรียบเหมือนสำหรับปุโรหิต ระหว่างมนุษย์กับพระเจ้า ระหว่างพระบิดากับมนุษย์คือพระเยซู ผู้ที่ถวายชีวิตพลีชีพบนกางเขนคือปุโรหิต ลูกแกะที่ถวายเกียรติแด่พระเจ้าโดยไถ่ การสิ้นพระชนม์ถูกไถ่ด้วยความบาปของมนุษย์ทั้งปวง ให้ได้รับความรอดนั้นคือพระปุโรหิตของเรา พระเยซูเพียงผู้เดียว รู้จักโดยตรง Ngaˬ hui lehˬ shiˍ ve lehˬ, Yeˍsuˆ Hkriꞈ htaꞈ awˬ tehˬ awˬ na hteˇ leh shiˍ daꞈ ve, hk'e te shiˍ daꞈ ve maˇ teˇ ceuˬ hk'e, ngaˬ hui Yeˍsuˆ Hkriꞈ lehˬ kaˇ hk'oˆ lo nawˬ hui bon yonˍ ve tehꞈ leh, tuˉ taˇ peuˬ ve G'uiˬsha htaꞈ hk'a biˇ hk'a lehˬ, Yeˍsuˆ Hkriꞈ lehˬ kaˇ hk'oˆ lo hkanˍ suh leh nawˬ hui tuˉ taˇ peuˬ ve yoˬ. Aˉ mehˍ, nawˬ hui venˇbaˆ hk'a peu-eˬ chaw yaˇ awˬ hk'aw lo yawˇ htaꞈ hk'a lehˬ taˇ tuˉ taˇ laˇ ve teˇ nyi htaꞈ hteˇ leh, oˇ ve htaˇ htaꞈ shiˍ daꞈ peuˬ ve yoˬ. Teˇ hpaˍ hpaˍ ngaˬ hui shiˍ daꞈ ve hk'aˬ hk'e te shiˍ daꞈ ve maˇ ve, เรามาก เราส่วนใหญ่เรารู้จักทางพระเยซูโดยผ่านทางใคร ผ่านทางอาจารย์คนนี้ ผ่านทางอาจารย์คนนั้น ผ่านทางศาสนาจารย์คนนี้ ผ่านทางศาสนาจารย์คนนั้น ผ่านทางคนนี้คนนั้น ผ่านทางโซเชียล แต่ไม่รู้ แต่พระเจ้าทรงอยากให้รู้ว่า จงรู้จักพระเจ้าโดยตรง โดยไม่ผ่านทางใคร Teˇ hpaˍ hpaˍ ngaˬ hui chaw shiˍ daꞈ ve G'uiˬsha htaꞈ shiˍ daꞈ ve k'oˆ hk'aˬ hk'e ve le, hk'aˬ hk'e teˇ hk'aˇ la ve, yaꞈ saˍ laꞈ chi ve htaꞈ pa taw leh shiˍ daꞈ ve, saˍ laꞈ oˇ ve htaꞈ pa taw leh shiˍ daꞈ ve, Gregory oˇ ve htaꞈ saˍ laꞈ Gregory oˇ ve teˇ g'aˇ htaꞈ pa taw leh, saˍ laꞈ Gregory chi teˇ g'aˇ htaꞈ pa taw leh, maˇ heˆ leh pa taw leh social hk'aw, mvuhˇ htuˉ hk'aw, YouTube hk'aw yuˬ maˍ leh chi hk'e ve htaꞈ pa taw leh ngaˬ Yeˍsuˆ Hkriꞈ htaꞈ shiˍ daꞈ ve yawˇ oˇ ve kaꞈ มีส่วน awˬ hk'oˆ สอนหลักพระคัมภีร์ ใช่ คนนั้นก็มีส่วน เพราะว่าสอนตามพระวจนะ ตามถูกต้องก็มี สอนเพี้ยนก็มี Oˇ ve lehˬ yawˇ ve lehˬ maˇ cawˇ ve awˬ moˍ kaꞈ tuˬ ve lehˬ g'a tuˬ yehˇ ve yoˬ tehꞈ shiˍ laˇ ve yoˬ. Ngaˬ hui awˬ tehˬ awˬ na awˬ bon awˬ shehˍ hpaˇ htaꞈ shiˍ leh, awˬ tehˬ awˬ na G'uiˬsha htaꞈ shiˍ leh, awˬ tehˬ awˬ na hpehꞈ awˬ shehˍ hpaˇ htaꞈ shiˍ ve teˇ ceuˬ lehˬ, Yeˍsuˆ Hkriꞈ htaꞈ teˇ pawˆ teˇ hteˇ nawˬ leh ngaˬ awˬ pon shiˍ daꞈ cawˇ ve teˇ ceuˬ hpehꞈ ve yoˬ tehꞈ shiˍ laˇ ve teˇ ceuˬ hpehꞈ ve yoˬ. ความรู้ที่แท้จริง การที่เรารู้จักที่แท้จริงกับพระเจ้าเนี่ย ไม่ใช่ผ่านทางใคร รู้จักด้วยตัวเองโดยตรง ไม่ผ่านทางใคร เราไม่ผ่านทางใคร ถ้าเรารู้จักกับพระเจ้าโดยตรงนะครับ เช่นผมรู้จักใครสักคนเนี่ย ผมรู้จักท่านเนี่ย Heˍraˍyiˇ, Heˍraˍyiˇ ชื่ออะไร Jawˇ meh Jawˇ, แซมมี่ แซมมี่อยู่ที่ไหน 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 ข้าไม่รู้คนนั้น คือแซมมี่อยู่ที่ไหน ข้าไม่รู้คนนั้น ใครเป็นแซมมี่ ใครเป็นแซมมี่คนนั้นอยู่ที่ไหน แซมมี่ แซมมี่เขาคือคนนั้น เราไม่ได้รู้จักโดยตรงเลย ทุกวันนี้เรารู้พระคำ เรารู้พระเจ้า เราเชื่อแต่ผ่านทางแต่คนอื่นเท่านั้น ต้องสัมผัสด้วยจิตใจ ต้องสัมผัสด้วยตัวเอง แล้วต้องสัมผัสว่า แซมมี่ แซมมี่คือคนนี้ เหมือนเราอยากจะเปรียบเทียบว่าพระเยซู เรารู้จักพระเยซูเนี่ยไม่ใช่ผ่านทางใคร เรารู้จักด้วยตัวของเรา พระเจ้ากับตัวต่อตัวของเรา ไม่ได้ผ่านใคร ให้เรารู้จักกับพระเจ้า สัมผัสกับพระองค์ ติดสนิทกับพระองค์ อยู่กับพระเจ้า ใกล้ชิดกับพระเจ้า นั่นคือเรารู้จักกับพระเจ้าโดยตรง ไม่ต้องตามหาว่าแซมมี่ แซมมี่คนนั้น ไม่ต้องตามหาว่าพระเยซูอยู่ตรงนั้นอยู่ที่นี่ อยู่กับเรานั่นแหละครับ อยู่กับเราทุกคน แซมมี่ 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 โอ้ แซมมี่ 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 โอ้ แซมมี่ โอ้ แซมมี่ แซมมี่ โอ้ แซมมี่ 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 chi ve htaꞈ shiˍ-oˬ, mehˆ cawˇ k'oˆ ve chi ve htaꞈ shiˍ-oˬ, oˇ chi shiˍ-a, ca tuˇ kuˬ maˇ la k'awꞈ htaˇ leh, k'awꞈ maˇ te ve hk'a shehˆ miˬ k'oˆ ve, teˇ pawˆ teˇ yawˇ htaꞈ piˇ g'a ve, teˇ pawˆ teˇ yawˇ htaꞈ shiˍ daꞈ g'a ve, teˇ pawˆ teˇ yawˇ htaꞈ เรารู้กับท่าน แซมมี่ แซมมี่คือใคร ไม่ต้องไปผ่านใคร ไม่ต้องไปถามใคร เรารู้ว่าเราคุยกับเขาโดยตรง เราสัมผัสกับเขา เราไปพบปะกับเขาโดยตรงได้ โดยที่ไม่ผ่านใคร เมื่อเรารู้จักพระเจ้า เราไม่ผ่านใคร อาจารย์ไม่อยู่นี่ อธิษฐานไม่ได้ อาจารย์ไม่อยู่นี่ นมัสการไม่ได้ ไม่ใช่ เราไป ว่าในห้อง ไม่ว่าเวลาขับมอเตอร์ไซค์ ไม่ว่าทำก่อสร้างอะไรก็ได้ พระเจ้าโดยตรงกับเรา เป็นอย่างนี้ เรารู้จักกับพระเจ้าจริงๆ ไม่ต้องไปถาม ไม่ต้องไปฟังใครมาเป็นปุโรหิตเราต่อไป พระเยซูแต่เพียงผู้เดียวที่เป็นปุโรหิตของเรา นี่คือความรู้ถึงพระเจ้า และเราติดสนิทกับพระเจ้า เราอยู่กับพระเจ้า รู้แน่แท้ คือความรอดของพระองค์ ของพวกเราที่มอบให้กับเรา Ngaˬ hui Yeˍsuˆ Hkriꞈ htaꞈ shiˍ taˍ ve k'oˆ ve chi teˇ ceuˬ awˬ hk'aw lo, ngaˬ hui Yeˍsuˆ Hkriꞈ htaꞈ shiˍ taˍ ve k'oˆ chi teˇ yanˇ, chi teˇ shiˉ teˇ yanˇ, nawˬ chaw k'oˆ ca g'a tuˬ lo chi ve teˇ maˇ oˇ ve teˇ g'aˇ chi maˇ hk'aˬ hk'e chehˇ ve mehˆ hpfuhˇ kaꞈ hk'aˬ hk'e ca g'a na meh, teˇ g'aˇ nawˬ hk'aw lo k'oˆ shiˍ taˍ ve Yeˍsuˆ Hkriꞈ htaꞈ shiˍ taˍ ve k'oˆ ve kaꞈ, saˍ laꞈ chi teˇ g'aˇ maˇ chehˇ leh, saˍ laꞈ oˇ ve teˇ g'aˇ maˇ chehˇ leh, tuˬ awˬ maˇ hpehꞈ, teˇ maˇ chi ve maˇ hpehꞈ, ngaˬ mawˬ hk'awꞈ k'oˆ kaꞈ ve maˇ k'oˆ, ngaˬ k'awꞈ shaˉ te ve maˇ k'oˆ, ngaˬ mawˇ hk'aw chehˇ maˇ k'oˆ, ngaˬ kanˉ te teˇ ceuˬ te chehˇ maˇ k'oˆ, G'uiˬsha ve awˬ pon lawˬ. Ngaˬ maˇ teˇ pawˆ teˇ caˉ daꞈ, teˇ pawˆ teˇ dawꞈ daꞈ g'a ve, teˇ pawˆ teˇ nehˉ tiꞈ ve G'uiˬsha ve awˬ caˉ daꞈ ve G'uiˬsha daꞈ k'oˆ teˇ k'oˆ piˇ g'a ve laˇ. G'uiˬsha ve awˬ pon lawˬ chi leh, G'uiˬsha Yeˍsuˆ Hkriꞈ htaꞈ hteˇ ve shiˍ taˍ ve, G'uiˬsha htaꞈ teˇ ve awˬ tehˬ awˬ na shiˍ taˍ ve G'uiˬsha, ngaˬ hui hk'aˇ ngaˬ hui hteˇ ve shiˍ taˍ ve teˇ ceuˬ, ngaˬ hui awˬ to Hkriꞈ yaˇ hpehꞈ piˇ ve teˇ ceuˬ htaꞈ ngaˬ hui ve htaiˍ ve awˬ to g'a peuˬ tehꞈ chi hk'e shiˍ laˇ ve teˇ ceuˬ hpehꞈ piˇ-oˬ. A shu a shu kaꞈ maˇ heˆ. Co hpawˇ ha hpawˇ uˉ taˆ la ve yaˇ htaꞈ yaꞈ nyi leh, chi ve oˇ ve htaꞈ ca caˇ ve leh, ngaˬ hui htaiˍ hk'awꞈ ve htaꞈ maˇ te. A shu a shu kaꞈ maˇ heˆ. Ngaˬ hui lehˬ, hteˇ leh Yeˍsuˆ Hkriꞈ htaꞈ caˇ taˍ leh yonˍ ve awˬ hk'aw ngaˬ hui a G'uiˬsha htaiˍ hk'awꞈ ve piˇ laˇ ve tehꞈ yonˍ g'a shaˍ chehˇ ve teˇ ceuˬ hpehꞈ ve yoˬ. เราเป็นผู้เติบโตในพระเจ้าว่า เราอย่า ผู้นั้น ผู้นั้น ผู้นี้ เราก็เลยได้รับความรอด ไม่ใช่ เราผู้นั้น ผู้นั้น ไม่ใช่สิ่งที่ทำให้เรารอดได้ เราต้องผ่านทางพระเยซูแต่เพียงผู้เดียว พวกเราถึงมีความรอดและเติบโตในครอบครัวของพระเจ้าได้ พี่น้องที่รักครับ ให้เรายืนยันในพระเจ้า ให้เราอยู่กับพระองค์ ให้เรานำพาชีวิตโดยพระคุณของพระเจ้า Ngaˬ ve nyi htaꞈ, ngaˬ ve nyi htaꞈ, ngaˬ hui G'uiˬsha htaꞈ daꞈ te ve awˬ G'uiˬsha, daꞈ ve G'uiˬsha ngaˬ hui htaꞈ sheh hpehꞈ piˇ ve awˬ pon htaꞈ G'uiˬsha te piˇ laˇ piˇ-oˆ tehꞈ chi hk'e shiˍ gaˇ ve yoˬ. Awˬ leh meuˇ teˇ tawn ngaˬ hui chi hk'e k'awꞈ shiˍ tcuh gaˇ ve teˇ hpaˍ, 1 Peˍtruˆ ka naˉ 1 ka naˉ 2 awˬ hk'aw lo, เราจะ ช่วงสุดท้ายเราจะอ่าน 2 เปโตรบทที่ 1 ข้อที่ 2 บอกว่า ขอพระคุณและสันติสุขจงเพิ่มพูนแก่ท่านทั้งหลายยิ่งยิ่งขึ้น โดยการรู้จักพระเจ้าและพระเยซูองค์พระผู้เป็นเจ้าของเรา 1 Peˍtruˆ ka naˉ 1 ka naˉ 2, G'uiˬsha htaꞈ kaꞈ hui g'a k'oˆ ve Jawˇmawˇ Yeˍsuˆ Hkriꞈ, Jawˇmawˇ Yeˍsuˆ htaꞈ kaꞈ shiˍ ve awˬ hk'aw lo awˬ bon awˬ shinˉ leh dawˇ sha gaˇ sha tuˬ nawˬ hui awˬ hk'oˆ maˇ la piˇ, maˇ la piˇ, keu la piˇ, keu la piˇ k'oˆ ve, chi ve awˬ hui awˬ hk'aw lo keu la piˇ ve, teˇ nyi aꞈ kehˉ teˇ nyi keu la ve, teˇ nyi aꞈ kehˉ teˇ nyi caˉ daꞈ ve, teˇ nyi aꞈ kehˉ teˇ nyi G'uiˬsha kanˉ awˬ hk'aw ha lehˬ puiˉ ve, teˇ nyi aꞈ kehˉ teˇ nyi G'uiˬsha htaꞈ ha ve, teˇ nyi aꞈ kehˉ teˇ nyi G'uiˬsha htaꞈ chiˇ mvuh, teˇ nyi aꞈ kehˉ teˇ nyi G'uiˬsha kanˉ awˬ hk'aw taˆ ve, G'uiˬsha kanˉ awˬ hk'aw taˆ ve k'oˆ ve chi ve awˬ hk'aw lo ngaˬ hui awˬ g'aˇ awˬ shaˉ bon yehˬ shiˉ yehˬ caˇ awˬ hk'aw maˇ cawˬ ve, suhˆ yehˬ maˇ daꞈ ve kaꞈ yuˬ baˬ ve chi teˇ hpaˍ kaꞈ ngaˬ hui ve te gaˇ jaˇ ve, teˇ maˇ hpuˇ jaˇ ve, k'ai k'ai laˬ laˬ k'o maˇ daꞈ ve bon yehˬ, bon yehˬ shiˉ yehˬ caˇ awˬ hk'aw ve kaꞈ ca g'awˇ baˬ ve, ca yuˬ baˬ ve, awˬ lawn k'o G'uiˬsha htaꞈ te taˇ piˇ ve chi teˇ hpaˍ lehˬ, G'uiˬsha awˬ hk'aw uiˍ la, G'uiˬsha awˬ hk'aw maˇ la, G'uiˬsha awˬ hk'aw awˬ g'aˇ cawˬ la ve co hpawˇ ha hpawˇ uiˍ taˇ la kaꞈ maˍ laˇ ve teˇ ceuˬ hpehꞈ ve. พี่น้องที่รัก การขอพระคุณเราเติบโตมา เราอยากจะทำสิ่งที่โลกบอกเนี่ย สิ่งมีขยะทั้งหลายที่ไม่ดี เราก็อยากจะทำมากเลย อยากจะกำจัดเอาออกไปทิ้ง แล้วมีต้นไม้ต่างๆที่ไม่ดีต่อรอบตัวของเรา ก็ทำสิ่งนี้ออกไป ทำให้ความสะอาด อยากจะทำสิ่งดี อยากจะขอบพระคุณ อยากจะสรรเสริญ อยากจะนมัสการพระเจ้า อยากจะอยู่ใกล้ชิดพระองค์ และทำงานพระเจ้า เพราะอยากจะทำมาก เราเติบโต ท่านทั้งหลาย เพิ่มพูนความเชื่อและการเติบโตในพระเยซูผู้เป็นเจ้ายิ่งยิ่งขึ้น ด้วยการรู้จัก ถ้าเรารู้จักคนใดคนหนึ่ง เราไม่อยากไม่ไปหาคนนั้นเป็นไปไม่ได้ ไม่ไปหาคนนั้นเป็นไปไม่ได้ ใช่หรือไม่ พี่น้องครับ ถ้าเรารู้จักใครคนใดคนหนึ่งที่เราชอบใจ ที่เรารัก เราไม่ไปแบบนี้แหละ สิ่งของก็เช่นกัน มีอะไรที่เราคิดไว้ตั้งนานแล้วว่าจะหามาให้ได้ เราต้องหาซื้อมาให้ได้ ก็จำเป็นต้องไป อยู่ที่ไหนก็ต้องไป ในเมืองเชียงใหม่ที่ไหนไปต้องตามหา จนกว่าจะได้มา เหมือนกับที่เรา ถ้าเรารู้จักพระเจ้าพระเยซู เราก็อยากจะทำเพื่อพระเยซู เราก็อยากจะสรรเสริญในพระเยซู เราก็อยากจะถวายบางสิ่งบางอย่าง ด้วยแรงกาย ด้วยทรัพย์สิน ด้วยสติปัญญา ด้วยความรู้ ด้วยของประทานที่เรามี อยากจะถวายมาก อยากจะรับใช้พระเจ้ามาก เพราะเรารู้จักกับพระองค์ว่าพระองค์มีความรักเรา ทำแล้วดีอะ ไม่อยากทำไม่มี พี่น้องครับ ถ้าใครเป็นโสดมาก่อนทุกคนรู้ ถ้าผมเป็นโสด หญิงคนนั้นโสด คุณโสด หญิงคนนั้นโสด ถ้ารักพี่นะ หนูรักพี่นะ พี่ก็รักหนูนะ รักหนูนะ 3 ปี 4 ปีไม่ไปหา ไม่ไปพบปะ เป็นไปไม่ได้ครับ เป็นไปได้ไหม เป็นไปไม่ได้ ถ้าเราเป็นคริสเตียนอะ พระเจ้าบอกว่ารักเราแล้วพลีชีพเพื่อคุณแล้วนะ หนูนะ เรารักคุณด้วยถวายชีวิตให้เพื่อหนูแล้วนะ หนูก็บอกว่า หนูรักพระเจ้าเหลือเกินครับ หนูรักพระเจ้ามากครับ 3 ปีก็ถอย 10 ปีก็ถอย ไม่มาโบสถ์ ไม่ถวายเกียรติพระเจ้า ยิ่งอยู่ยิ่งห่างไกล ก็ถอยไปหลังบ้านเลยนะ ไม่ เรา ใช่ไหม เราพูดว่าเราเป็นคริสเตียนได้ไหม ไม่ได้เลย ถ้าใครมีความรักต่อ ที่เป็นโสด อยากมีคู่ครองชีวิต ต้องย่อมไปหาอยู่ครับ กลางคืนก็ไปครับ เช้าก็ไป เย็นก็ไป ไปตลอด อย่าเห็นนะ รักอะ เมื่อที่เราเป็นคริสเตียนอะ เช้าเย็นก็นมัสการ อ่านพระคัมภีร์ ติดต่ออธิษฐานกับพระเจ้า เพราะเรารักพระเจ้าอะ นั่นคือเราเติบโตในจิตวิญญาณ เรารักพระเจ้ามากแค่ มากน้อยแค่ไหน G'uiˬsha htaꞈ hto ma leh shiˍ daꞈ mawˬ. Ngaˬ hui lehˬ chi k'awꞈ k'ai leh shu teˇ yanˇ, ngaˬ lehˬ Hkriꞈ yaˇ ve teˇ hk'awꞈ teˇ hk'awꞈ teˇ hk'awꞈ nawˉ k'ai, oˇ hk'aˆ yawˇ k'ai awˬ ve, chi teˇ hpehꞈ chehˇ ve k'o lehˬ, ngaˬ hui Hkriꞈ yaˇ tehꞈ maˇ hpehꞈ tehꞈ ve pa. Yaꞈ nyi ngaˬ hui G'uiˬsha hk'aw lo bon hkawˇ uiˍ la ve Hkriꞈ yaˇ hpehꞈ ve gaˬ laˇ tehꞈ shiˍ la ve teˇ ceuˬ hpehꞈ ve yoˬ. วันนี้เราเป็นผู้เติบโต พระคุณของพระเจ้าแล้วหรือยัง ให้เราไปพิจารณาและใช้ชีวิตของพระองค์ส่วนตัวนะครับ G'uiˬsha teˇ geh teˇ geh a shaꞈ teꞈ chehˇ ve teˇ geh piˇ shiˍ la ve teˇ geh cawˬ shaˍ. Aˬ hpehꞈ kaꞈ maˇ uiˍ jaˇ G'uiˬsha-oˬ, nawˬ htaꞈ maˇ chiˇ mvuh ve yoˬ. Ngaˬ hui Hkriꞈ yaˇ